สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านเนาะ พบพ้อกับช่องน้องแทนคือเก่าพี่น้อง มื้อนี้พี่น้องฝนตก เมื่อคืนนี่อย่างแรงประมาณชั่วโมงหนึ่งพู้นแหละพี่น้อง ตกฟ้าลมฝนตก เมื่อคืนนี่ตกแฮงแฮงพี่น้องเอ้ย โอ้ ทางบ่อน อันนี้ก็เฮาก็ น้ำก็อ่างมีเด้อพี่น้อง ตกแฮงแฮงเมื่อคืนนี่ เสียงเครื่องบิน จะแม่นเสียงดังแฮงดังคักดังแน่ ฟ้าลมฝนตกเมื่อคืนนี่นั่น คือหลังกะสีเสียนรูนี่แหละพี่น้องเอ้ย เมื่อคืนนี่นั่นโพดโพฝนตกแฮงอะลิอะลอ ตกพัด เพราะว่ามันฮ้อนตั้งสองมื้อเนาะ ฮ้อนกะดักกะดอ ฮ้อนแท้ฮ้อนว่า ฮ้อนจน โอ้ย ฮ้อนจนอยู่บ่ได้นะพี่น้อง บ่แล้วเมื่อคืนนี่พัดฝนตกอย่างหนักเลย อิหยังผู้ใดสูบให้นะลูก ผู้ใดสูบให้ อีพ่อสูบให้ โอ้ย ถุยาปลาลุงนะแม่ ขี่จักรยานเป็นเลยเด้อพี่น้องเอ้ย น้องแทนนะ ถุยาปลาลุงนะแม่ สวัสดีครับปลาลุง เออ ขี่ปลาลุงเบิ่งดูบัดนะ ขี่ไปแล้วโง่มาเด้อ แม่ ฮะ จับให้แม่ จับให้หยัง หวย ขี่เป็นอยู่ยังใส่แม่จับให้ โง่มาเด้อบัดนี้ ขี่ได้แล้วโง่มา ผู้ขี่คือไปหาพ่อ โอ้ พี่น้อง ผู้บ่ธรรมดาเลย ลูกชายเฮาเป็นจักรยานพี่น้องเอ้ย มื้อนี้พี่น้อง ขอโทษขออภัยหลายๆเด้อพี่น้อง มื้อนี้นะ ลูกงัวยังบ่ออกอยู่พี่น้อง มันเหยียบ มันเมินซ้ายเมินขวา บางคนก็กินเนาะ แต่แม่ของแทนน่ะบ่กินเด้อพี่น้อง มื้อนี้พี่น้อง ความลูกมันตัวใหญ่นะ ลูกมันตัวห้าวอีหยัง เถิกหน้าเว้พี่น้อง ไปขาย ถ้าเป็นเถิกนะขาย ถ้าตัวเมียน่ะเลี้ยง อันนั้นตัวเมียพี่น้องสองตัวนะ อันนั้นก็ห้องก็คลอดได้ประมาณมื้อสองมื้อ แล้วก็ตัวนี้ก็คลอด คลอดเมื่อคืนนี่พี่น้องเอ้ย ตื่นมาประเทศนอนเขาละอ้อยกับแม่ ยังลูกย่างบ่ ยังบ่ได้อยู่นี่ มื้อนี้พวกพี่น้อง มันยังบ่ออกให้อยู่ ขายพี่น้องเลย น้องมัน ลูกมันเอาขาย ขายโลละ 170 พี่น้อง เด้มันเบ่งอยู่พี่น้องเอ้ย คันมันเบ่งตลอดนะ มันก็สิบ่เฮิงดอกพี่น้อง แล้วก็เนาะ งัวเนี่ยก็ขายพี่น้องเอ้ย ขาย ฝนตกบรรยากาศตื่นมากับบรรยากาศดี เหลือตัวเดียวพี่น้อง อ่ะ ตัวนี้ก็ประมาณมื้อหนึ่งสองมื้อนี่แหละพี่น้องเอ้ย เหลือเบิ่งนี่ สิไล่เลี่ยกันนี่แหละนี่ นี่ ตัวนี้ก็ได้นี่ บ่เฮิงดอกนี่ เพ้อๆ มื้ออื่นมื้อฮื้อนี่แหละนี่ นี่ น่ะ เจ็บท้องเลยนี่เฮ้ยนี่ เยิ่งหางตึงเยิ่งตึงเยิ่งอยู่นี่ แม่นอีหลีแหละพี่น้องเอ้ย สิคลอดเดี๋ยวนี้บ่เกินมื้อนี้ดอกนี่ หานแม่นอีหลีเฮ้ย เงื้องหางนี่ นี่ นี่ สิคลอดเดี๋ยวนี้พี่น้องเอ้ย นมมันไหลแล้ว อ๋อ เจ็บท้องเฮ้ย เตรียมโตเผาโลดอีกโลดมื้อนี้นะ พ่อน้องแทนพี่น้องเอ้ย สู้ตายไหมพ่อน้องแทน สู้ตายจังสิ บ่ได้สู้ตายจักดีว่าซะพ่อเพิ่นนะ ออกแล้วบ่เฮ้ย มันเบ่งแล้ว มันเบ่ง มันเบ่งอยู่ ซ้อมเอาพี่น้องเอ้ย นี่ตัวนี้ก็บ่ได้เหลือแล้วนี่ อีกุนนี่ มื้อนี้นะ เงื้องหางตึงเยิ่งตึงเยิ่งอยู่ นี่แหละพี่น้อง ตากไว้ให้แพะพี่น้อง เพราะว่า เดี๋ยวก็ได้กลับบ้านแล้วพี่น้องเอ้ย อีกบ่ดนพี่น้องเอ้ย กะรอลุ้นพี่น้องว่าแม่แทนสิกลับมื้อใดเนาะ กลับมื้อใดพี่น้องเอ้ย กลับบ้าน พาน้องแทนกลับบ้านแล้วก็ค่อยว่ากันใหม่พี่น้อง ค่อยลงมาใหม่ เอาขี่ให้ปลาลุงเบิ่งแน่ โอ้ย ลูกชายเก่ง อยากได้จักรยาน อันนี้ของอันหมู่เพิ่น โอ้ โอ้ มันลื่นเด้อค่ะลูก เจ้าสูบให้เพิ่นบ่ โอ้ พู้น เฮากะบ่เว้าหยังหลายเนาะพี่น้อง เฮากะขอโทษขออภัยหลายๆ บ่ได้ลงคลิปให้เบิ่งเนาะ เฮากะจะสิไปถ่ายหยังให้เบิ่งเนาะ มื้อนี้คืนนี้ฝนตก ผัดพ่อน้องแทน พี่น้องเอ้ย สิเล่าสู่ฟัง พ่อน้องแทนน่ะถืกขี้เข็บพี่น้อง ถืกตะขาบกัด แต่กัดบ่เข้าพี่น้อง หนังเหนียว ตะขาบตัวบักใหญ่เด้อพี่น้อง ส่ำโปมือนี่แหละ เออ สิประมาณส่ำโปมือนี่แหละพี่น้อง ว่าแม่น้องแทนคิดว่าเพิ่นเป็นบ้าพี่น้อง เออ แม่น้องแทนคิดว่าเพิ่นเป็นบ้านอนเนาะ เพิ่นลุกมาเพิ่นกระทืบที่นอนอยู่ตึม ตึม ตึมอยู่ ว่าเพิ่นเป็นหยัง บ่ได้ ผัดเพิ่นนั่นปืดผ้าห่มออก ผัดขี้เข็บพี่น้อง โตส่ำโปมือนี่ ตะขาบเนาะ เพิ่นกัดเพิ่นพี่น้อง กัดแต่ว่าบ่ได้เป็นฮอยแข้วหลาย เป็นฮอยน้อยหนึ่ง เพราะว่ามันฮ้องกะกัด แล้วพอเพิ่นฮู้เมือก่อน อันดีนะบ่พากัน พาไปให้กันไปหาหมออีกพี่น้องเอ้ย สั่น โอ้ย ตายแล้ว ตะขาบ ดีนะน้องแทนผัดนอนอยู่ขอก แม่น่ะนอนอยู่กลาง พ่อเพิ่นนอนอยู่ขอกพี่น้องเอ้ย แล้วดีนะ คันไปหาลูกนะตายแล้วพี่น้อง นอนบ่ฮู้เมือที่ นอนบ่ฮู้เมือแดดอีหยังลูกชาย จนบ่ได้ฮู้เมืออีหยังเลยแหละ พ่อกับแม่ขากระทึกหนึ่งน้องเอ้ย ย่านแล่นไปหาลูกก็พอแฮงพี่น้องเอ้ย มื้อคืนนี่ โอ้ย จะแม่นซาด พ่อน้องแทนหนังเหนียวเลย มันตะขาบมันเลยกัดบ่เข้า เฮ้ย น้ำเมือกมันออกไง อีนี่ก็ ฮะ มันอยากเคาะนะ มันอยากได้ลูกแล้ว เฮ้า หั่นน่ะ มันนอนเลยนะ คลอดพร้อมกัน ไล่เลี่ยกันเลยพี่น้องเอ้ย สามโต เดี๋ยวตอนคลอดหรือว่าตอนหยัง เดี๋ยวเฮาสิรีวิวให้เบิ่งเนาะ เออ เนี่ยมันเบ่งเลยนะพี่น้อง มันเบ่ง มื้อนี้นะพ่อน้องแทนบ่ได้นอนดอกมื้อนี้นะ บ่ได้พักผ่อนดอก ฮะ ปวดเยี่ยวก็ไปเยี่ยวเฮ้ย รอลุ้นรอชมพี่น้องว่ามันสิได้ตัวผู้หรือตัวเมียพี่น้อง ตัวนี้ตัวใหญ่ห้องก็คลอดแล้ว มาตัวนี้คลอดต่ออีกพี่น้องเอ้ย เดี๋ยวตัวนี้นะถาโรคมันพี่น้อง โรคมันก็ยังบ่ได้อยู่นี่นะ ย่านตะสะตะสะตะเฮิงเลย รอเบิ่งรอชมตัวนี้พี่น้อง ว่ามันสิได้ตัวเทิกหรือตัวเมียเนาะ ว่ามันสิได้ตัวอันผู้หรือตัวเมียนี่ มันกำลังเบ่งอยู่นี่พี่น้อง น้องหัวมันโผล่แล้ว พ่อเพิ่นกำลังสิซอยมันพี่น้อง กราบขอโทษขออภัยหลายๆ เด้อพี่น้องที่ถ่ายอันแบบนี้ให้เบิ่งเนาะ ช่วงมันเบ่งหั้นเด้เฮ้ย แบ่งแล้วตั้งหัว มันให้ซอยพี่น้อง ตัวหนึ่งน่ะได้แล้ว พันยังบ่ทันได้ได้น้องพี่น้อง ยังบ่ทันได้ได้ลูก บัดตัวนี้กำลังคลอด พ่อน้องแทนกำลังซอยพี่น้อง ซอยมันพี่น้อง เออ หัวมันโผล่แล้ว ลุ้นพี่น้องว่ามันจะได้ตัวผู้หรือตัวเมีย โอ้ แป๊บเดียวหนึ่งเนาะเฮ้ย มันเจ็บท้องแป๊บเดียวหนึ่งเนาะ โอ้ย คันแนวนี้นะตัวเมียแน่นอน แม่นบ่เฮ้ย ฮะ ตัวแม่บ่ ดึงออกนะเฮ้ย สะบือมันนะเฮ้ย พอกินเชยพี่น้องเอ้ย ได้ตัวแม่บ่เฮ้ย ได้ตัวเมียพี่น้องเอ้ย สีคือกันกับแม่มันเลย ต้อนรับสมาชิกใหม่สองตัวค่ะ แต่ว่าตัวผู้อ่ะไม่ได้เก็บไว้นะคะ ตัวผู้อ่ะขายจ้ะ ตัวเมียน่ะเลี้ยง เลี้ยงเอาลูกนะ นมก็ย่อยซะซะ ตัวนี้ ตัวน่ะน้อง ตัวน่ะลูกบ่ทันได้ออก ตัวนี้มาคลอดต่อ ต้องได้เผาตัวนี้อีกเลยพี่น้อง เผาลูกมันอีก โห มันอันนั้นมันสั่นบ่หรือมันเบิ่งแน่นะ มันเป็นหยัง เวลาปั่น บ่อยากเอาลูกตัวเองพี่น้อง ซื้ออีกุน เนี่ยพี่น้องเอ้ย พากันเผาน้องงัว ข้าวน้ำยังบ่ทันได้กินอยู่พี่น้องเอ้ย ตัวนี้ก็โพดโพ ลูกมันตัวใหญ่นะ ลูกมันน่ะบ่ได้ มันเป็น 10 โลบ่จัก มันเป็น 10 โล ห่วย มันก็แจ่มโลดแหละเนาะพี่น้อง มื้อนี้ความลูกมันตัวใหญ่นะ โพดโพ แต่ว่ามันเจ็บท้องแป๊บเดียวหนึ่งอีนี่ พอคุณพ่อเนาะ ยังเลี้ยงลูกยังบ่เป็น แม่หัวซาวพี่น้องเอ้ย งัวแม่หัวซาว เอาลูกเถิด มีแต่นอนกับนอนบักห่านี่ ลูกยังบ่ได้ หมาไปแหนตีนมัน หมาไปแหนตีนมัน พ่อให้พ่อเพิ่นนั่งเผาอันนี้พี่น้องเอ้ย ให้พ่อเพิ่นนั่งเผาอันนี้ เผากัน หากพ่อน้องแท้ละเผาน้องงัวยามใดบ่เคยได้ยามนั้น มันบ่ให้ อยากหัวพ่อน้องแทนเมื่อคืนนี้เนาะ อันขี้เข็บว่าเมียก็ตกใจลูกทั้งตั้งเนาะ จะแม่นสาด นี่ตัวนี้นะเผาน้องพี่น้องเอ้ย เผาน้องมันยังหลากอยู่ เผาโลกมันพี่น้อง ฮะ บ่ กับผูกอันนั้นแหละ นั่นแหละ ตัวมันช่วงแดง ตัวแดงๆ นั้นมันออกมาใหม่นี่ ข้อยย่านมันขาด ข้อยย่านมันออกบ่เบิด ตัวนี้ผัดคลอดใหม่พี่น้องเอ้ย ตัวนี้ผัดเผาน้อง โอเคพี่น้อง เฮาก็บ่เว้าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนให้เด้อจ้าป้าลุง เดี๋ยวน้องแทนก็สิได้กลับลาวแล้วพี่น้อง บ่ฮู้ว่ามื้อใดเนาะ เดี๋ยวรอลุ้นรอชมไปพร้อมๆ กันพี่น้อง อีกบ่โดนดอกเนาะ นี่ก็วันที่ 12 เลยเนาะ วันที่ 12 เดือนหน้าก็เป็นเดือนเมษาเลยเนาะพี่น้อง พี่น้อง ตัวใหญ่แท้ โลกมันเฮาก็ขายพี่น้อง ขายแต่ขายแบ่งกันกับเฒ่าแก่เนาะ นั่นแหละพี่น้อง นี่แหละงัวสาวงัวรุ่น นี่พ่อเพิ่นไปเฮ็ดหยังอีกแล้ว พ่อเพิ่นก็ไปจับอีกแล้ว อย่าไปดึงมันได้เฮ้ย ดึงเลยคือจบเลยได้ฮะ มันบ่เบ่ง ไปขอดคักหลาย โอ้ย พอแล้ว มันสิขาด มันบ่เบ่งอะพี่น้อง เบิ่งแหน่ มักใหญ่หนึ่ง ถ้ามีเพนด้ามาด้วยดูดิ คันมันไหล คันมันเบ่ง มันไหลรัวๆ รัวๆ ตอนมันเบ่งนั่น เจ้าอันดึงเลยเด้อเฮ้ย ครับ ถ้ามี โอ้ อะไรพี่น้อง บ่ว่าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนเด้อจ้าป้าลุง ขอขอบคุณล่วงหน้า FC ที่เข้ามารับชมช่องน้องแทนเนาะ บ่ลืมช่องน้องแทนเนาะ ก็ขอบคุณหลายๆ แม่ว่า